来自网络袭击、假新闻流传等另类混合战的威胁日益加剧，我国实行的全面防卫也要与时并进。政府将改变策略，进一步让国人了解如何在日常生活中体现全面防卫的精神。国防部高级政务部长孟礼岐博士在国会上指出，在现今社会，新闻和错误信息也更容易散播。孟礼岐指出，每个人都是网络领域的第一道防线，可以通过设定更强的密码，防止黑客得逞。国人也必须懂得分辨真假新闻。When you see a shocking article, for example, a good first step is to Google it and see if it is being reported in reputable news sites such as BBC, Reuters, or Channel News Asia. If you find fake news, it could be as simple as reporting a post to Facebook or commenting to expose the falsehood. 当局将加强同公共、私人和社区领域的合作，扩大宣导工作。包括和文化社区及青年部和全国青年理事会合作，同青少年举行对话会，以及在今年推出一款纸牌游戏给全国中学的智库团体，把全面防卫讯息传达给年轻国人。